పవిత్ర పుష్యమాసంలో సమస్త ఆదివాసీ ప్రజానీకమందరూ కూడా ఒక పక్క జంగుబాయి దేవుళ్ళు చేస్తున్నాయి. అదేవిధంగా ఈరోజు ఆదిలాబాద్ జిల్లా ఆసిఫాబాద్ కాన్స్టిట్యున్సీ నార్నూర్ మండల కేంద్రంలో ఖాందేవ్ జాతర యొక్క పూజ రాత్రి చేయడం జరిగింది. సో ఈరోజు ప్రత్యేకంగా మిశ్రాంకు సంబంధించినటువంటి థొడసం కూతురు ఏదైతే 2 కిలోల నూనె తాగే కార్యక్రమం ఉంటుందో దానిలో భాగంగానే చిన్నపాటి ఆదివాసీ దర్బార్ ధర్మ సమ్మేళనం ఏర్పాటు చేయడం జరిగింది. ఈ సందర్భంగా సమస్త థొడసం వంశస్థులందరూ కూడా బాగుండాలని, ఈ క్షేత్రం అందరూ కూడా దేవాలయం అంతా కూడా అభివృద్ధి కావాలని వారు కోరడం జరిగింది. ఈ కార్యక్రమంలో హాజరైన పెద్దలందరూ కూడా గౌరవ చైర్మన్ గారు, నేను, సర్పంచులు, ఎంపీపీ, జడ్పీటీసీలు, మిగతా అందరం కూడా ఈ ప్రాంతంలో చాలా సంవత్సరాల క్రితం నుంచి ప్రారంభమైనటువంటి ఖాందేవ్ జాతర, ఈ దేవాలయం అభివృద్ధి కోసం మేము అందరం కూడా తప్పకుండా కృషి చేస్తామని, అదేవిధంగా తెలంగాణ రాష్ట్రం వచ్చేసిన తర్వాత గౌరవ ముఖ్యమంత్రి గారు ఆదివాసీ ప్రాంతాలు, ఆదివాసీల సంస్కృతి సాంప్రదాయాలను కొనసాగించే విధంగానే ఇవాళ జంగుబాయి రాజార కావచ్చు, పద్మాలపూరి కాకు కావచ్చు, దండి నృత్యాలు, మిగతా అన్నిటి కూడా ప్రభుత్వం సహకారం చేస్తుంది. తప్పకుండా ఈ ఏదైతే దేవాలయం ఉన్నదో ఈ ప్రాంతాన్ని అభివృద్ధి పరచడానికి తప్పకుండా కృషి చేస్తామని ఈ సందర్భంగా కోరుతూ అందరికీ జై జంగు. నార్నూర్ మండలంలోని ఖాందేవ్ జాతర మరి భక్తి శ్రద్ధలతో సాంప్రదాయ ప్రకారంగా థొడసం వంశీయులు మరి ప్రతి ఏటా కూడా జాతర కార్యక్రమం జరుగుతుంది. అందులో వారం రోజులు మరి కార్యక్రమం మరి చరిత్రలో ఖాందేవ్ జాతర అనేది మనకందరికీ కూడా తెలుసు. వారం రోజులుగా ఆదివాసులు కావచ్చు, గిరిజనులు కావచ్చు, మరి గిరిజనేతరులు అందరూ కూడా కలిసిమెలిసి చేసే జాతర ఖాందేవ్ జాతర. మరి ఈ సందర్భంలో ఈ సంవత్సరం కూడా నేను, గౌరవ ఎమ్మెల్యే ఆత్రం సక్కు గారు, మరి అదేవిధంగా ఐటీడీఏ చైర్మన్ కనకలక్కిరావు గారు, మిగతా స్థానిక ప్రజాప్రతినిధులు అందరూ కూడా మరి పూజా కార్యక్రమంలో పాల్గొనడం జరిగింది. ఈ యొక్క దేవాలయ అభివృద్ధి కోసం మరి ఏదైతే తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత అనేక దేవాలయాలు, ఆదివాసుల దేవాలయాలు కావచ్చు, గిరిజన దేవాలయాలు కావచ్చు, అనేక దేవాలయాలని అభివృద్ధి చేస్తున్న తెలంగాణ రాష్ట్ర ప్రభుత్వం, ముఖ్యమంత్రి కేసీఆర్ గారు. ఆ విధంగానే మరి ఆదిలాబాద్ జిల్లాలో కేస్లాపూర్ దేవాలయం కావచ్చు, దాంతోపాటు కుమ్రం భీము వర్ధంతి జోడేఘాట్లు కావచ్చు, జంగుబాయి కావచ్చు, మా సేవాలాల్ మహారాజ్ జయంతి కావచ్చు, అనేక మరి కార్యక్రమాలు తెలంగాణ రాష్ట్ర ప్రభుత్వం వచ్చిన తర్వాత మరి అనేక కార్యక్రమాలు ముఖ్యమంత్రి కేసీఆర్ గారి యొక్క ఆధ్వర్యంలో జరుగుతుంది. దాంతోపాటు ఈ యొక్క ఖాందేవ్ జాతర యొక్క దేవాలయ అభివృద్ధి కోసం తప్పకుండా మా వంతుగా మరి గౌరవ స్థానిక ఎమ్మెల్యే ఆత్రం సక్కు గారి వంతుగా తప్పకుండా ఈ దేవాలయ అభివృద్ధి కోసం కృషి చేస్తామని సందర్భంగా తెలియజేస్తా ఉన్నాము.